తెలుగు రాష్ట్రాల్లో కుండపోత వర్షాలు కురుస్తున్నాయి. తెలంగాణ, ఆంధ్రప్రదేశ్లో దాదాపుగా 2 లక్షల ఎకరాల్లో పంటలు నీటమునిగాయి. ఆంధ్రప్రదేశ్, తెలంగాణలో పత్తి, మిర్చి, వరి పంటలు నీటమునిగాయి. రైతులు తీవ్రంగా నష్టపోయారు. కోస్తా రాయలసీమల్లో ఆదివారం, సోమవారం కూడా భారీ వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం హెచ్చరించింది. చాలా జిల్లాల్లో ఉరుములు, మెరుపులతో కూడిన తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు కూడా పడవచ్చని అమరావతి వాతావరణ కేంద్రం హెచ్చరికలు జారీ చేసింది. శనివారం ఉదయం నుంచి సాయంత్రం వరకు ప్రకాశం, విశాఖపట్నం, వైఎస్ఆర్, బాపట్ల, పల్నాడు జిల్లాల్లో చాలా ప్రాంతాల్లో భారీ వర్షాలు నమోదైనట్టు భారత వాతావరణ శాఖ తెలిపింది. రాబోయే 2 రోజుల్లోనూ అల్పపీడన ప్రభావంతో తేలికపాటి నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం తెలిపింది. అల్పపీడన ప్రభావంతో సముద్ర తీరంలో 40 నుంచి 50 కిలోమీటర్ల వేగంతో గాలులు వీచే అవకాశం ఉందని, మత్స్యకారులు వేటకు వెళ్ళవద్దని వాతావరణ శాఖ అధికారులు హెచ్చరించారు.